มาช่วยปี้ยนโซนสวามาพี่มาช่วยโจทนาก้าวโอ้ยใจโลดโลดหนักสันนะบังบนปาเซอจะใจเตือนไปโอ้ยปาเซอจะยนยนนู่ว้าวอัดกรอมซองสักตีกรุ๊ปจุ่มเรียบสู้ดอลพวกแม่บองบนไปมัดยืงบ่าสวากุมหมอกกัน Facebook Page ไทยเลิฟเลย์บอลบ่าจุ่มนุบใบตัวหนึ่งบูนบ่าปัจเจียบ่าเฮียนเมนเทนบ่าสำหรับบ่าสมัดยนสลายสลายบ่ากระทาปัจเจียบ่าเฮียนเมนเทนบองบนไปมัดสำหรับยนสลายสลายได้เฮียนโตบ่าเอาไอคลาจ้าบ่าโตไอคลาจ้ามาช่วยใบตัวหนึ่งบูนบ่ามันงี้เด้อแต่ซาแต่ยนแต่ซาเตกูนี่คือย้อนก็ทลอปซีมาช่วยมาดองรูดเธอให้มาทลอปซีมาช่วยมาดองรูดเธอให้จังเฮ้ยบานเจียนต่อยมาช่วยใบตระบูนโจทนาคาวอัดในตีนู่มาสิบามาช่วยอัดเทนตีบางบนยืนอัดจอบเตะจับสิวะบ้าไปมัดยืงบ้าอะไรนี่บองอ้นยืมประตูสนามบ้านจรวนประมาณให้บ้าประตูปีตุนโซนสวาจังปีมับช่วยบ้ามับช่วยปียนโซนสวามอบีมับช่วยโจทนาก้าวโอ้ยใจโลดโลดอะไรไปมัดบ้าใบตุนโซนบ้าใบตัวหนึ่งโซนปนตุบองบอลปริมัดยื่นบ้าขยมก็มีนบ้าจำบองบอลยื่นลางติดนะลางติดมีนนำไปใส่จูนบองบอลบ้าเอาลางไปยื่นติดบ้าเลสิบ้าปนโตติดก็เชิงปีมาช่วยประตูใบตัวหนึ่งโซนใบตัวหนึ่งโซนสิบ้ามองปีมาช่วยสายตรองบ้าบ้าเลสิบ้าปนโตบ้าเชิงปีสมัดยื่นบาลยนสไลส์ไลบาลเลตโตสนาจะเป็นต่อบาลสวาจังปีสมัดยนดอยปนตุบองบอนคือโซนตัวหลังใบบาลโซนตัวหลังใบประตูสวาเตอร์ปีสมัดยนปัดฟิเล่บาลตอนเตอร์ตีบาลยนคือล้อบาลเชือกลากอล้อจังสักบาลเฮียสำหรับบองบอนไปมัดมวยจังนู้นบองบอนยื้อหยอบจังสักบาลหยอบจังสักบาเซวาเชิงปีมับช่วยมับช่วยโชว์ลอนนะบาโชว์โซตัดคลัชบางบนมาเชิงไอบาไอมับช่วยกดแมนเชิงตัดเตะได้โชว์นี่คือไมฟอร์บาโชว์ได้ไมฟอร์มาเชิงปังมับใบคลามติดบาเลยประตูบุญตัวหนึ่งโซนบุญตัวหนึ่งโซนบาเซวาเชิงปีมับช่วยไอบางบนเยอะมาช่วยคอมมันมันแหละมวยเนาะมาสำหรับมวยเคบิยุขยมนังเมียนนังปิเซมาสำหรับบองบอลยืงนะมามวยเคบิยุมาเลยบองบอลยืงมาตัวสนามบ้านจำนวนประมูลร้อยดอกประมวยบิยุมายุนยำในชุมกรีเฮยมาบองขมิงกับป๊อตบอง
តោបាទបងតោបួនបាទខាងបាទយើងចូលបាទហេតដាបាទសុស្ដីបាទឥឡូវនេះបងប្អូនយើងមកឲ្យវីដេអូម្ដងម្ជើងទៅទៅបានចំនួនដូចជា39វីដេអូម្ដងម្ជើងទេបាទជិតបាន20ហើយបងប្អូនយើងមកជិតបាន20ហើយបាទបងប្អូនយើងឲ្យវីដេអូម្ដងម្ជើងតិចម្ល៉េះបាទទៅទៅបានចំនួន194វីដេអូម្ដងម្ជើងបាទចេញក្រៅបាត់ពីសមត្ថយន្តបងប្អូនយើងមកជួយឲ្យបេរងមេដាយមកជើងបន្ថែមតិចមកកំពុងនៅក្នុងការឡាយនេះបាទសុំ3សុំបាទ500បាទសុំ500ចុចឡាចក៏ដូចជាបាទ share ក៏ដូចជាឲ្យបេរងមេដាយមកជើងបន្ថែមមកបាទឥឡូវបងប្អូនយើង share ទៅតាមចំនួនដូចជាតា10 share ទេបាទសេវាជិះពីម៉ាប់ឆ្វេងមកចូលថ្មកែវបាទ share ហែកឲ្យទឹកអើមិនហែកទេមិនហែកទេបាទយក admin សោមភីបាទយក admin សោមភីយកទៅបាំងយន្តស្រាស្រាបាទយ៉ាងម៉េចយ៉ាងម៉ាយក admin សោមភីទៅបាំងស្មាតយន្តបាទឥឡូវសេវាបន្តទៀតប្រិមិត្តចេញពីស្មាតយន្តយន្តស្រាស្រាបាទ1ទល់នឹង4បាទ1ទល់នឹង4បន្ទុកបាទយន្ត1មកជួយបន្ទុក4បាទឥឡូវបងប្អូនយើងបន្ទុកស្នាបានចំនួន1000បាទ100អ្នកបាទ1100 view កំពុងតែទស្សនាបាទសេវាបន្តទៀតបងប្អូនប្រិមិត្តចេញពីស្មាតយន្តយន្តទៅមកក្រោះទៀតបាទលើច្បាស់ទេប្រិមិត្តច្បាស់ទេជួយខមមិនផងបាទបងប្អូនយើងមកជួយខមមិនមើលច្បាស់ទេប្រិមិត្តបាទច្បាស់ឬមិនច្បាស់តេឬមិនតេបាទ 1K ហើយ 1K ហើយបាទសុស្ដីបងរាវីបាទប៉ុនឡុកអូកបាទខ្ពើមអ្នកប៉ះសេខាងបាទសេវាបន្តបាទចេញពីម៉ាប់ឆ្វេងអរគុណប្រិមិត្ត 7K សេវាមកពីម៉ាប់ឆ្វេងចូលថ្នាក់កៅបាទសេឲ្យទៅយន្តបាទយន្តបាត់ត្រាវែលខ្លីបាទក៏ចេញក្រៅបាត់ទៅហើយបាទច្បាស់រត់ប្រិមិត្តច្បាស់ច្បាស់ណាស់បងច្បាស់ណាស់លីណាបាហេងសត្រាបងអាគាស្មោះដាសិងបាទតាក់តិចតិចអាយ៉ាមានបងប្អូនយើងក៏មិនតាក់តិចតិចមិនទៅបាទសេវាចេញពីម៉ាប់ឆ្វេង5ទៅ1 5ទៅ1ចូលអូសេវាកោងអិនធនូឡនណាបាទសេវាកោងអិនធនូឡនណាបាទនឹងឲ្យបងប្អូនយើងខ្ញុំក៏ជម្រាបជូនដំណឹងទៅពុកម៉ែបងប្អូនយើងបាទបើសិនជាបងប្អូនយើងជួយបានក៏ជួយបើជួយមិនបានក៏អត់មានបញ្ហាដែរប៉ុន្តែនេះជាទឹកចិត្តរបស់បងប្អូនដោយសារតែឃើញតែកីឡាករអន្តរជាតិពិសេសឌូកណាបាទអន្តរជាតិពិសេសឌូកគាត់អំឡងពេលប្រកួតគាត់អាយ៉ាស់ដៃដេអស់6 7ខ្នេបាទ16អញ្ចឹងឌូកគាត់អាយ៉ាស់ដៃរបស់ចាស់របស់គាត់កាលលេងជាមួយរាជកាលពី 3-4 ឆ្នាំមុនណាបាទអញ្ចឹងគាត់របស់វិញបាទអញ្ចឹងបើសិនជាបងប្អូនយើងមានចិត្តបាទអាចបាទជួយបាទដល់កីឡាករអន្តរជាតិឌូកបាទបងប្អូនយើងអាចជួយតាមរយៈខ្ញុំបានគឺ AVA របស់ខ្ញុំចាំខ្ញុំដាក់ណា00102856បាទអញ្ចឹងខ្ញុំសម្រាប់ខ្ញុំផ្ទាល់ខ្ញុំជួយអន្តរជាតិឌូក100000បាទសម្រាប់ខ្ញុំផ្ទាល់គឺជួយស្មាត់ឌូក100000រៀលហើយសម្រាប់បងប្អូនប្រិមិត្តដែលគាត់មានទឹកចិត្តជួយម្នាក់1រៀលឬក៏អ្នក5 50សេន40សេន10សេនដល់ទុយទុយនៅក្នុង AV របស់បងប្អូនខ្ញុំមានជួយគាត់តាមសធាបាទអញ្ចឹងណាបងប្អូនយើងបាទបងប្អូនយើងឯកភាពទេបាទសម្រាប់បើសិនជាខ្ញុំដាក់ AV ទៅឯកភាពទេជួយខមមិនផងខ្ញុំសម្រាប់ខ្ញុំផ្ទាល់ខ្ញុំជួយគាត់បានតិចតួចទេបងប្អូនតាមសធាតាមលទ្ធភាពដែលខ្ញុំមានគឺជួយគាត់100000ហើយស្អែកខ្ញុំនឹងបើសិនជាយើងមិនបានយកឲ្យគាត់ផ្ទាល់ក៏យើងបាញ់ឲ្យតាមរយៈ ABA ដែរបាទអញ្ចឹងណាបើចូលថ្នាក់របស់លីឥឡូវប៉ាសេឲ្យទៅម៉ាប់ឆ្វេងជាប់បាំងអាយយបាទទេអត់ជាប់ទេបាទបានឃើញនឹងឯកភាពបាទដាក់មកបងដាក់មកឯកភាពអរគុណបងជាពិសេសគឺបងប្អូនយើងសល់តុយតុយ10 20សេន10 20សេនអាចឲ្យបាញ់ឲ្យបានបាទតាមរយៈខ្ញុំហើយខ្ញុំអត់ឲ្យបាត់ថវិការបស់បងប្អូនមកដាក់មួយសេនទេបាទអញ្ចឹងខ្ញុំសូមដាក់សិនណាបងប្អូនបាទខ្ញុំសូមដាក់សិនខ្ញុំភីមខមមិនណាភីមខមមិនបាទខ្ញុំភីមខមមិនបាទតោះបាទឥឡូវខ្ញុំសូមដាក់សិនបាទជីពើមកសុស្រីបាទយន្តនឹងអីបាទតាហ៊ានបាទសាកតោបងប្រិយមិត្តយើងសេវាជិះទៅពីយន្តឆ្លែបាទឥឡូវខ្ញុំសូមដាក់បន្តិចបងប្អូនយើងអ្នកដែលជួយបានជួយអ្នកដែលជួយមិនបានក៏មិនជាទ្រៃដែរបាទឥឡូវគាត់អាយ៉ាស់ដៃប
าชื่อความมีบริการที่ยากที่มีจำนวนไม่น้อยบอกแล้วบาเล็กบางคนยังตัวสนับานจำนวนมาดูมาใครบ้างก็ได้ออพรำผมมวยทนายผมมวยทนายอะไรผ่านจัดบ้านทูสบายเลยตัดเป็นปัญหาอีกทำดมตีนจังบางคนยังช่วยบ้านมาเนี่ยห้าสิบเซนพายเซนของบ้านนะเลยผิดหนักก็คือไอ้ระหว่างย้อมคือโซนดอกประภัยผมใบห้าสิบผมมวยจังเลยชั่วโมงคือน้ำมอคือซื้อไปใส่ห่าปลาซื้อใส่ห่านะบางคนมานะบางคนยืมหยุดหนักเตยนะไปมาหยุดหนักเตยมาจังบางคนยืมมันให้บอสันจะแอดบางคนยืมอาไปละฮะชมสกรีนซอสพอหนักน้องเพกไอเลิฟเลยบอกยืมอันนี้มาแล้วชมบันได้ให้ชมกับพินกับมันได้นะไปมัดยิงพินกับมันมาอันนี้คือชมหอปัดกระบอกย้อมไม้กับสื่อใส่หานี่มาใจคือไอ้ใบกระบอกย้อมคือโซนดับเล็กดับเล็กแบบไพ่ผมใบหาสกมวยไอ้ชมคือ S O E U ดอกเลี้ยง S E Y H Aมาเลยนี่ตัวสนาจะเป็นตัวปีโดลิงม้าคือเสวาจังปีมับช่วยมาเสวาเตยไปมันปีมับช่วยมับช่วยมับช่วยเตยไว้ตอนมันทอดคือจิตใจเกิดมาคือถ้ามันตอนอสังคมได้สำหรับย้นคือกดอจงสัตว์คือเสวากดตาบานโจ้ไล่กับโจ้เลยมาเลยเสวาเป็นตัวเด็ดจังปีนายย้อนมาจังกระบ่าต่อบ่าไปโปรทายย้อนก็ทลอปซีให้กูนั่งทลอปซีมาดองให้นะบางคนมาจังมันก็เทียนต่อเอาบ่าแล้วปลาใส่เอาตีย้อนจอบบางบาดหนูสปีดูเอาไอ้สปีมาสปีดูเอาไอ้ประมูลตุลประมาณประมูลมาไหนแอดมินซัลลี่มาบองซัลลี่ก็ทับประมูลตุลหลังมวยมาเลยเสวาจังปีมัดช่วงมาประมูลตุลหลังมวยมาเล่นลื่นมาประมูลมวยเสวาเตอร์ปีมัดช่วงมาดับตุลหลังมวยครบบ้าดับตัวหนึ่งมือครบบ้ายืนคลานบ้าเห็นต่อยมาช่วยใบตัวหนึ่งบุญบ้าได้สาดกูนี่ใบสมาคือยืนสาทรวงซีมาช่วยรู้จะให้บ้าสำหรับปองโอนยืนตากระปงแต่ตัวสนานในการสาดตัวตามเยียพินกับมันนี่คุณยามาได้ไปเราคุณยามาแต่ไปช่วยเตรียมกันดูกดกรวดหน้าบ้าคือกดกรวดหน้าเยียได้ได้ประมุ่ยทะเลขนมกาประกุดมาเปลี่ยนหนึ่งวันสำหรับกะลาห้องอ่าจังยืนช่วยบ้านช่วยนะนำติดตัวยักษ์ย้อมสำหรับย้อมคือช่วยกดดับเมินอ่าอะไรในเสวะจังมีสมัดย้อนสลายสลายมองไปย้อนโจทะเลไอ้ย่อยลองเอาการประตูบ้านเตะปีเก้าก็ผลักเงาว้าวมาเลยปีตัวหนึ่งดับมาปีตัวหนึ่งดับประตูมาอัดถ้วยพายเตะสำหรับคางย้อนคางมาช่วยอัดถ้วยพายเตะอัดถ้วยพายบ้านเตะมาย้อนสลายสลายก็รอจงสัตมาตามสรุปสรุปก็ดักมอมโรสักจอกมาเสวามอปีสมัดยนสราสราเคิงได้มาเคิงได้มาใบตัวหนึ่งดับปนตู้ว้าวมาแต่ยนก็เตาใดเตาจึงเฮ้ยก็ดักเฮ้ยมาใบตัวหนึ่งดับปนตู้ว้าวมาบองปนยึงนะมาออกก้นบางคนสำหรับปีเควิวบาสำหรับปีปอนเนี่ยบาปีปอนวิวปีปอนนะครับบาบุญเคมาไฟดาราปีเขียวมาก้นบาเลยเสวาบรรทออติดไรมัดเชิงปีสมัดยนต์สราสราใบตัวลับใบตัวลับเชิงกราบมัดบาเจย์ก่อนละพอดมาเลยดูสวามาข้างมับช่วยบางคนไปมัดบายนสราสราทลามทอมไปให้บ้ายงไปยังให้ออกก้นออกก้นบ้องสำหรับช่วยอุปถัมภ์ดอลอันตรีเพียรดูออกก้นนะมาเลยสวาตะไว้ปียนสราสราเอปีมับช่วยโจธนยนมาเสียเอาตะเกียวโอ้ย
บาเอ็ดมินตะลันตันบางยนตะมวยซะให้กะกรองอัดเห็นอัดเห็นมาปาเซอยนบาคลาชอบบางเอ็ดมินตะลันตันแม่นี่บาเลยตัวสนาจะไปต่อติดปริมัดให้บางคนยังดังอยู่บาเลยบางคนยังช่วยเซมาบาช่วยเซมาบุญเคมาไพ่ตะลันนี่บาเลยบุญเคมาไพ่ตะลันนี่คือบาสันเชียบานบุญเคมันยมยอกประนั่งแต่ช่วยอันตรีเพียดูแบบบุญเคมาไพ่ตะลันนะบางคนยังช่วยถึงอันนี้มาช่วยเซก็โดยที่ช่วยอันตรีเพียดูได้มาจังบุญใครมาไพ่ตะลายอมาไพ่ตะลายนี่ทำไมติดจูยันเตรียมดูสวัสดีเอ้ยโจธนาเก้าอัดนายเต้มาสราสราเต้บางบอลมาสราสราเต้บักมวยตัวหลังไปมาจังมาสั่งจะบองปนยังจูยเซ่บ้านมาอยู่บุญใครเต้มาบองโปรดากดอปทอมมาไพ่ตะลายนักยมเอาตะคางยนตะคางอันเตรียมดูได้กดเป็นปัญหาในเป็นประกุดเกิดระยะใดมาดับบุชากดตั้งบีบางเรียกเนื้อตรังเบรีตรังมาซาเซนเจอรี่มาดอกมวยตัวหลังไปเสวะจังปีมับช่วยมาเตยปีมับช่วยมับช่วยจังกลายเดชอลจังเดชอลบาลไปมัดมือซันมาบาลในสมรัตคาจังกลายให้มาดอกใบตัวหลังดอกมวยบ่ามองบนยืนมาช่วยเมาเซมันนะมาเซมาบ่าในซาในซาฟีฟีฟีบ่าตาเนี่ยมองกรอกดันยูยูตามองกรอกดันยูยูบ่าบุญเคมาไฟตะลาเนี่ยบ่าบ่าบุญเคมาไฟตะลาบ่าวัสันที่กอดเอาไอ้แมนนะบ่าวัสันที่กอดเอาไอ้แมนคือยกตะเอาอย่างตรีเพชรดุบ่าบุญเคปีตะลาเอามาไฟตะลาบ่าสวามมาไปย้นปัดไปเลยบ่าเลยโดนสวามมาข้างมาช่วยได้ประตูบ่าคือท่าดอกมวยตัวหนึ่งไปประตูบาริกเรนตุสนาเชียบันโตติดบางบนไพรมัดบาเทธาเซวาเชงปีมับช่วงบาบานเตบางบนยืงบาบุญเขบาเซวาเตยปีมับช่วงมับช่วงโชคติดบาโชคติดได้ไพรมัดโชคติดได้บาดับมวยตัวหลังใบบรรทุกใบตัวหลังดับมวยมาใบตัวหลังดับมวยประตูอายาบานปีเคยจดใบยันในไพรมัดอาเลสวาจังปียนสราสรายนสราสราเลยมาเอชมามวยไอเอชมามวยสันประตูบุญตัวหลังดับมวยมาบุญตัวหลังดับมวยประตูว้าวมาเลยเรื่อยๆนี่ตัวสนาเชื่อมต่อติดบังบนไพรมัดบังบนยุตสนาบานจมวันปีปอนใบไรเนี่ยบ่าคว้าตายมวยปอนปรำปลอยเนี่ยเตี้ยคือบ้านมาไพ่ดาราปีบองกอดดันอยู่บ่าเลยเสวะเจงปีสมัติยนหมอปีสมัติยนโจทมักมาช่วยเรื่องมาไว้อายาปาเซ่มาช่วยมาช่วยเตะพลัดเตะไปเลยบ่าเลยประตูพรำตุลดับมวยพรำตุลดับมวยบ่าพรำตุลดับมวยว้าวว้าวว้าวบ่าก็ทายยนก็ล้อจงสัตว์นะบองเหมือนบ่าสำหรับบองโอนยังยอบจงสัตว์เสวะจังมีสมัติยนต์ปรามไม่ต้าบองเหมือนปรามตั้งดับมวยเสวะมอปิสมัติยนต์มาโจทย์มาใจยาอัดนาอุตีบ่ามาทำทั้งมาทำทั้งอัดนาอุตีบองเหมือนบ่าประมวยตัวดับมวยบ่าประมวยตัวดับมวยประตูบ่ายนสลายสลายบัตรมดับปีนึงดับใบนึงมาแต่ว่าบ่าสวิมลังมลังอ่ะไพรมัดป้าไอ้แอดมินตะลันตันก็สัญญาให้ก็ทำเป็นชี้เนี่ยว่าได้ย้อนเมนเตตุกไอ้บาเลนซิวามาตามาตาวมาตาวผมมวยจะรับมวยเอาบางคนยังช่วยแซมอ่ะไรมัดแซมอ่ะบาเลยเด้งวิวบานนี่คืออัดยาวแต่นาเด็กคือช่วยอันตรีเพียดูกดระบบได้ป้าซิวาเจงดีสมัดย้อนย้อนมาโอ้ยปัดไปเลยอะไรยังไงปัดไปเลยบาดอยสบามาข้างมัดช่วยตรีมไรมัดปนตุดับมวยตัวนั้นประมวยดายมาเสวาเตยปีมับช่วยมาเสวาเตยปีมับช่วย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 ไอ้โยโจธนาการยาเตยไพรบัตมาเตยไพรบัตไพรบัตโอ้ยมาดับปีมาได้บางคนมาดับปีตัวนั่งมาประมวยบรรทุก
บ้าดอกปีตัวเลือกประมุยไอ้ย่าสวีก็ท่านนั่งชนะไอ้ยนก็ท่านนั่งชนะได้เคลียร์บ้าชนะฟาชนะไอ้สิว่าตัวปีมัดช่วยมัดช่วยโจ้ตระกาวโอ้ยบ้ายังไงยังไงบ้าดอกปีตัวเลือกประมุยบ้าดอกปีตัวเลือกประมุยบาดับใบตัวนั้นประมุ่ยปนตุให้บางคนบาต่อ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 บาไวล่างไวล่างบางคนเตรียมบาเตรียมบาดับใบตัวนั้นประมุ่ยเสวะเจนปีมาช่วยตะเลยปีมาช่วยสายตรองบาดับใบตัวนั้นประมุ่ยบามาช่วยซีมาโรลปีกรอบบาซีมาโรลปีกรอบให้มาช่วยก่อนเจนมากลางสวีบาเนยจอมกันแล้วตกออยลิกมาติโอบาจับคางเวงบาประมุยดับไฟสิว่ามาปิสมัดยนสลายสลายโจทนอมาช่วยบาเสียเอาจะเจย์เกิดพายโอว้าวซีมวยอะไรบาซีอังครองมวยอะไรบาจะเบอร์สู้ใจจำสเปียจะมวยใจมาจังสเพียชมวยใช้กู้กรองจูรอดจะมาเมื่อซีมวยหนึ่งมาซีกรองมวยนั่งจูรอดมาจังแต่สู้ก็แต่ตาซีกรองมวยนั่งจูรอดมาซีมากรอบนี่จูหรือกับไรมาเลยเสวาบรรทออติดเชิงปีมับช่วยดับใบตัวนั้นประมวยบ้าดับใบประมวยเสวาตัวปีมับช่วยโชว์จนหอยยนมาเสียเอาตัวยนยนไวยอบันเลยมาเสียเอาตัวใจอับดับตัวมาดับบุญตัวนั้นประมวยบรรทุกบ้าดับบุญตัวละประมวยประตูว้าวบ้าบ้าให้นั่งไอ้ประมาณเยอะแบบสันจิจองช่วยดอลอันเป็นเพียงดูคอมเพล็กซ์เลยเอฟเอก็โดยจะชุมพกยมเดินกระดองมาเลยเสวาเตยประมาณเชิงปีมับช่วยบ้าเชิงบันเต็กบางบนประมาณมากูนี่ก็อัดเมนสัตว์บาลเลงเต้ก็ซีสวีบางคนเติมเมาก็สวีมาสวีล้อด้วยคนนี้มาเนปเปอร์เลงจมูกยังปานสวีล้อก็จังสวามมาไปยุบอุ้ยมาปรำเปิลดับบุญมาปรำเปิลตัวหลังดับบุญมาสวายนมากาจ้าปากาจ้าบางคนมาสวาจังวิสมาตยนยนมาโชว์บาโชว์เนี่ยบาสันจะโจ้ดังแต่บาสันจะโจ้ดังแต่เอ็มไอ้บางบอลบาเรียนในหนึ่งตัวสนาเจ็บมันต่อติดบางบอลปริมัดเยอะมาเสวาเจนบีมับช่วยสวามาโอ้ยโจ้ถนอมเก่าบาเสียดียนหลับไปเลยบังดูกดเล่นประกุดบาลเปลี่ยนวอนสำหรับกะลาเฮามะกดยาได้บ้องยาได้โบชามาจังยำได้ไปเอามาช่วยกดนั่งติดนั่งติดเออไปบัดมาจังบัดสันเชียงบองบอลยังเรียนมโนเสตนาชมาเนตรเนียดูสาวตุยน้องเอไปเอน้องเอซีได้นะเอาไปเซนดอกเซนมาห้าสิบเซนเลยจังนะช่วยกดให้สำหรับยำโต้สายนั่งขยมบาร์ซันจะมันบานยาวต่อยกับโต๊ะกับบันตามยาเอเบียกับไม้คือขยมยาวขยมช่วยก็ดับเมินนะบางคนดับเมินมาเลยเสวะเจนปียนสลายสลายมาเจนกลายบัตรมาเลยโดยเสวะตะคางมับช่วยบาร์ดอยปุ่นตุปริมัดคือมับช่วยกับจังโจจมวันคลาจ้าบาร์คลาจ้าปัดเมินกลายกับยำกันเมียนบาร์จังโกมกันเมียนอะไรประตูดับบุญตัวนั้นประมัยเสวะเตปีมับช่วยตะโจลกันยำเก่าปาเสียอัดยนนู่ว้าวอัดพร้อมสองสักตีมาอัดพร้อมสองสักเอาอย่างกรองตียนมาลิมาเทโอทาอัดประตูตีอัดเห็นประตูตีได้สาดประตูอัด
บ้าตบปูนตัวประมัยมาเลยสิว่าอันต่อติดประมัดเชิงปีสมัดยนต์สายสายมาไปปียนเตะไปเลยบ้าดูสิว่ามาข้างมาช่วยบ้าเตรียมบ้าเตรียมเตรียมใบสมามาช่วยทุบจันยนต์นายบังบอลบ้าใบนึงให้ลุงอัดมีนอัดมีนสามพีคือมาช่วยก็ทุบจันให้อะไรสวัสดีปีมัดช่วยมัดช่วยงานประกาศตอนนี้เตยในประมาทมัดช่วยมัดช่วยคลับจำกลายสนิทจำช่างจำนิกใช่จำช่างจำนิกใช่บางคนแม่งจำช่างจำนิกใช่คลับมาจะกงพอช่างจำนิบอะไรมาออกมาจะกงพอช่างจำนิบอะไรประมาทมาเมื่อช่างจำนิติดไหมมาเมื่อช่างจำนิติดไหมมาจังจำนียนมาพอดให้แต่ดังมาจะกงพับมันมาเลยดับพรำตัวนับพรำใบดับพรำตัวนับพรำใบสำหรับใครมาตัวสนิทชนได้ไม่มองน้องจังอบทอมดอลอันตรีไปกันดูนะขยมบานทีมกับมันคือเล็กไอ้เบ้คือโซนโซนดับมาไพ่บ่มใบฮะสับปะรดเดี๋ยวชิมว่าเราบอกย่อมคือมาซื้อใส่ฮะจังสำหรับบางคนยังจังช่วยอบทอมดอลอันตรีไปกันดูแบบกดมินตัวนะมันทงนทงโง่เป็นแมนที่เป็นใต้ก็แต่ยัดได้ได้ออกกว่ามวยทั้งนี้มาจังสำหรับบางคนยังแต่มีมโนยุทธนาจังช่วยมาจังช่วยช่วยมวยนึงข้างมาจังช่วยช่วยมวยนึงข้างอันตรีไปกันดูมาบางคนยังอายไรมัดตนะน้องหมกย่อมกับบ้านตุลตามยาเอเบกับบ้านนะบางคณะนี้ได้ชมบัตรแอดมินไซบัตรส่งหมกคนส่งกรุ๊ปเลี้ยบัตรจุกเนียนเอาเอาการคราวที่ไรมัดบายบายบางคนยังบายบาย